މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ފަރާތުން ގުޅިގެން ބާއްވާ ޕްރެސް ކޮންފަރެންސަށް ތިޔަ އެންމެހާ މީޑިއާތައް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، އަދި މަރުޙަބާ ދަންނަވަން. މިއަދު އަޅުމެން ޕްރެސްއާ ހިއްސާކޮށްލަން ބޭނުންވާ މައުލޫމާތަކީ، 28 ސެޕްޓެމްބަރު 2015 ވަނަ ދުވަހު ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށް ފަހު މާލެ ވަޑައި، އިބްރާހިމް ނާސިރު އިންޓަރނޭޝަނަލް އެއާޕޯޓުން މާލެއަށް ދަތުރުކުރަމުންދިޔަ ލޯންޗްކޮޅުގަ އެއްޗެއް ގޮއްވާލަން ދިން ހަމަލާއާ ގުޅޭ ގޮތުން މައުލޫމާތު ދިނުމަށް ބާއްވާ ޕްރެސް ކޮންފަރެންސެއް. އަޅުގަނޑު ފަށާގަތުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ޓީމުގެ މީހުން އިންޓްރޮޑިއުސް ކޮށްލާނަން. މިގޮތުން އަޅުގަނޑު އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަބްދުﷲ ނަވާޒް، މިވަގުތު މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ސްޕޯކްސްޕާސަން. އަޅުގަނޑުގެ ވާތްފަރާތުން ޗީފް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް ހަމްދޫން ރަޝީދު، މިވަގުތު ކްރިމިނަލް އިންވެސްޓިގޭޝަން ކޮމާންޑާ ހަވާލުވެލައްވައި ހުންނަވަނީ. އަދި އޭގެ އިތުރުން އެމްއެންޑީއެފް ފަރާތުން ކެޕްޓަން އަލީ އިޙްސާން މި މައްސަލައާ ގުޅޭ ގޮތުން އިތުރު މި ދޭންޖެހޭ އެހެނިހެން ޓެކްނިކަލް މައުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައި މި ހުންނެވި. އާދެ، ތިޔަ އެންމެހާ ފަރާތަކަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، 28 ސެޕްޓެމްބަރު 2018 ވަނަ ދުވަހު މި ހިނގާދިޔަ ހިތާމަވެރި ހާދިސާއާ ގުޅިގެން، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ އަދި މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސް ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން މިދަނީ. އަޅުމެންގެ މި ތަހުގީގު ކުރިއަށްދިޔަ ދިޔުމުގަ މިހާރު މި ވަނީ މި ތަހުގީގަށް ބަޔަކު ހައްޔަރު ކުރެވިފަ. ހައްޔަރު ކުރެވުނު ފަރާތްތަކުގެ ތެރެއިން ބައެއް ބޭފުޅުން، ބައެއް ބޭކަލުންގެ ފަރާތުން ލިބުނު މުހިއްމު މައުލޫމާތުތަކާ ހަމައެއާއެކުއެކީގަ ދެ މުއައްސަސާގެ އިންޓެލިޖެންސް ވެސް ލިބުނު މުހިއްމު މައުލޫމާތުތަކެއްގެ އަލީގަ އަޅުމެންގެ މި ތަހުގީގަށް ބާ އަތޮޅު ހިބަޅަދޫއާ ހިސާބަށް މި ދެވުނީ. މި ދެ މުއައްސަސާ ގުޅިގެން މި ކުރަމުންދިޔަ މަސައްކަތުގަ މި އެ ރަށުން ފެނުނު އެއްޗިހި މިހާރު ތިބޭފުޅުން ކުރިމަތީގަ ފެންނަން ތި ހުރީ. އެކަމާ ގުޅިގެން ދޭންޖެހޭ އެހެނިހެން މައުލޫމާތުތައް ތަހުގީގު ފަޅިން ދެއްވާނީ ޗީފް ސުޕްރިންޓެންޑެންޓް ޕޮލިސް ހަމްދޫން ރަޝީދު. އަޅުގަނޑު ހަމްދޫން ރަޝީދަށް މި ފުރުސަތު އަރުވާނަން. އައްސަލާމު ޢަލައިކުމް. މި ނަވާޒް ފާހަގަކުރެއްވިހެން އަޅުމެން 28 ސެޕްޓެމްބަރު 2015 ވަނަ ދުވަހުގަ މި ހިނގި ރިޔާސީ ލޯންޗްކޮޅުގަ ހިނގި ހާދިސާ ގުޅިގެން މިހާތަނަށް މި ލައްކަ ގިނަ މަސައްކަތް ކުރެވިފަ މިވަނީ. ދެން އެގޮތުން އަޅުމެން މި ބަލާ ފާސްކުރުން ތަންތަނާ އަދި މިހާތަނަށް ހައްޔަރު ކުރެވުނު މީހުންނާ އަދި އަޅުމެންގެ ނަވާޒް ފާހަގަކުރެއްވި އިންޓެލިޖެންސް ސޯސަސް، އަޅުމެން އަދި ޕޮލިސް އިންޓެލިޖެންސް އަދި އެމްއެންޑީއެފް އިންޓެލިޖެންސް ސޯސަސްގެ ފަރާތުން ލިބުނު މައުލޫމާތުގެ އަލީގަ އަޅުމެން މިދަނީ ތަންތަން ބަލާ ފާސް ކުރަމުން. އަދި މި އަޅުމެންގެ މަސައްކަތުގެ ނަތީޖާ ގޮތުން މިއަދު ބައެއް ސާމާނު އަޅުމެން މިހުރީ ރިކަވަރ ކުރެވިފަ. މި އަޅުމެން މި ކުރަމުންދާ މަސައްކަތުގަ މި މާލޭގެ ވެސް ވަރަށް ގިނަ ތަންތަން ބަލާ ފާސް ކުރެވިފަ. އަދި ބައެއް ރިސޯޓް ހެދުމަށް ތަރައްގީ ކުރަމުންދާ ރަށްރަށް ވެސް ބަލާ ފާސް ކުރެވެމުން ދަނީ. އަދި ރޭގެ ވަގުތެއްގަ އަޅުމެން ވަނީ އައްޑުއަތޮޅުގެ މި އައްޑުއަތޮޅުގެ ގޭގެ ވެސް ބަލާ ފާސް ކުރެވިފަ. އަޅުމެން މި ހުރިހާ ތަންތަނެއް ބަލާ ފާސް ކުރަމުން މިދަނީ އަޅުމެންނަށް ލިބޭ މައުލޫމާތު އަދި އަޅުމެން ހައްޔަރުގަ ތިބި މީހުންގެ ފަރާތުން އަޅުމެންނަށް ލިބެމުންދާ މައުލޫމާތު. އެހެންވީމަ މި ވަގުތަށް އަޅުމެން މިވަރަށް ދަންނަވާލާފަ އަޅުމެން ނަވާޒަށް ހަވާލުކޮށްލާނަން އިތުރަށް މި ޕޮލިސް ސައިޑުން ބުނެލުމަށް، ބޭނުން އެއްޗެއް ބުނެލުމަށްޓަކާ. ޝުކުރިއްޔާ. އާދެ، 28 އޮކްޓޯބަރު 2015 ވަނަ ދުވަހު ބާ އަތޮޅު ހިބަޅަދޫއަށް އެމްއެންޑީއެފްގެ ފަރާތުންނާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފަރާތުން ބޭކަލުން ދުރުވި. މި އޮޕަރޭޝަން ހިންގުނީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން އަދި ހަމްދޫން ވެސް ދެން ފާހަގަކުރެއްވިހެން ލިބިފަ ހުރި އިންޓެލިޖެންސްއާ އަދި އޭގެ އިތުރުން ހައްޔަރުގަ ތިބި ބައެއް ފަރާތްތަކުން ދިން މައުލޫމާތުގެ އަލީގަ. މި ލިބުނު މައުލޫމާތުގެ އަލީގަ އެރަށަށް ގޮސް ފުރަތަމަ ޗެކްކުރެވުނީ އެރަށުގަ ވަޅުލާފަ ހުރި ބައެއް ކަހަލަ ސާމާނު، ހަތިޔާރާ ގުޅުންހުރި އަދި ހަތިޔާރު އަދި ހަތިޔާރާ ގުޅުންހުރި ބައެއް ކަހަލަ ސާމާނު ހޯދުމަށްޓަކާ. އެހެން ނަމަވެސް، ތަހުގީގު ހަމަ ކުރިއަށް ގެންދެވުނު ގޮތުންނާ އަދި ހަމަ އެއާއެކު އެކީގަ ލިބެމުންދިޔަ މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުން، ބުރަ މަސައްކަތްތަކެއް އެމްއެންޑީއެފް އަދި ޕޮލިސްގެ ފަރާތުން ކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެނގެން ދިޔައީ، މި ތަކެތި އަޅުގަނޑުމެން މި ބަހައްޓާ ރައްކާކުރެވިފަ ހުރީ ކަނޑުއަޑީގަ ގާތްގަނޑަކަށް 40 ނުވަތަ 45 މީޓަރެއްހާ އަޑީގަ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު މައުލޫމާތު މި ލިބެނީ، މި އެއްޗިއްސަކީ ކުރިން ހުރި ތަނުން ނަގައިގެން މި ކަނޑުގެ އަޑީގަ ރައްކާ ކުރެވިފަ ހުރި އެއްޗިހި ގޮތުގަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކޮންމެސް ހިސާބަކުން މި އެއްޗިހި ހުރި ތަނަކުން އެހެން ތަނަކަށް ބަދަލު ކުރެވިފައި މި ހުރީ. ހަމަ އެއާއެކު އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ބައެއް ކަހަލަ އެއްޗިހި މަރާމާތު ކުރެވިފަ އެބަހުރި. އޭގެ ތެރޭގަ ކުދިކުދި މޯބައިލް ފޯން ތިބޭފުޅުންނަށް ބައްލަވާލެއްވީމަ ފެނިވަޑައިގަންނަވާނެ. އޭގަ މިހާރުވެސް ބައެއް ކަހަލަ ޑިވައިސްތައް ތައްޔާރު ކުރުމަށްޓަކާ ނަރު އެއްޗިހި ގުޅާ އެ ކަހަލަ ކަންތައްތައް ކުރެވިފަ މި ހުރީ. އެހެންވީމަ އެއީ ހަމަ ގައިމުވެސް މި ގޮވާ އެއްޗިހި ތައްޔާރު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިފަ ހުރި ކަމަށް ފުލުހުންނަށް ފާހަގަ މި ކުރެވެނީ. ހަމަ އޭގެ އިތުރުން މި ފެނުނު ބައެއް އާލާތްތަކަކީ ހަމަ ގައިމުވެސް ދިވެހި ރާއްޖެއަށް އެތެރެކުރުން މަނާ، އަދި އެގޮތަށް އެއްވެސް ހާލަތެއްގަ ގާނޫނީ ގޮތަކުން ގެންގުޅެވޭނެ އެއްޗިއްސެއް ނޫން. މި އެއްޗިއްސަކީ ފަޅު ރަށެއްގަ މިގޮތަށް ގެންގުޅެފަ ހުރި ބައެއް ސާމާނު. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން ހިބަޅިދޫއާ ގުޅިގެން، ހިބަޅިދޫއާ ގުޅޭ ގޮތުން ބައެއް ކަހަލަ މައުލޫމާތު. މި ރަށަކީ ޓޫރިޒަމް މިނިސްޓްރީން 14 އޯގަސްޓް 2014 ވަނަ ދުވަހު ބިޒްނަސް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏަކަށް އެވޯޑް ކޮށްފައި ރަށެއް. ހަމަ އެއާއެކުއެކީގަ ގްލާޑިއަން ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏެއްވެސް މީ އަޅުން ކުރިން ދެންނެވި މި ބިޒްނަސް މޯލްޑިވްސްއާ ގުޅިފައި ދެ ކުންފުނި. މި ދެ ކުންފުނީގެ ފަރާތުން މިހާރު އަޅުމެންނަށް މައުލޫމާތު މި ލިބެނީ ބާ އަތޮޅު ހިބަޅިދޫ ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުން ދަނީ. އެހެންވެ، މި އަޅުމެންނަށް މި ލިބުނު މައުލޫމާތުގެ އަލީގަ މި އެ ފަރާތްތަކާ ގުޅުންހުރި ބައެއް ފަރާތްތަކަށް ވެސް މިހާރު ވާނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނައިފަ. އަދި އެ ރަށުން ވެސް މިކަމާ ގުޅިގެން މިހާރު ވާނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ބައެއް ފަރާތްތައް ގެނައިފަ. މި އޭގެ އިތުރުން އަޅުން ހަމަ އަލީ އިޙްސާނަށް އަޅުން މި މައިކް ހަވާލުކޮށްލާނަން ބައެއް ކަހަލަ ޓެކްނިކަލް މައުލޫމާތުތައް މިކަމާ ގުޅޭގޮތުން ހިއްސާކޮށްލުމަށްޓަކައި. ޝުކުރިއްޔާ ނަވާޒް. އަޅުގަނޑަކީ ކެޕްޓަން އަލީ އިޙްސާން. މި ވަގުތު މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ އޯޑިނެންސް ސަރވިސްގެ ޑެޕިއުޓީ ކޮމާންޑިން އޮފިސަރގެ މަގާމުގަ އަދި ހަމައެއާއެކު މި ތަހުގީގަށް ޕޮލިހާ ކޯޑިނޭޓް ކުރާ އެއް އޮފިސަރެއްގެ ހައިސިއްޔަތުން މި ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ. އަދި އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ 28 އޮކްޓޯބަރު 2015 އިން ފެށިގެން 31 އޮކްޓޯބަރު 2015 އާ ދޭތެރޭގަ ސިފައިންނާ ފުލުހުންގެ އިންޓެލިޖެންސް ޔުނިޓްތަކަށް ލިބުނު މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެން މި ބާ އަތޮޅުގެ ހިބަޅިދޫ މި ރަށް ކޯޑަން އޮފްކޮށް، މި އެ ރަށުގެ ސެކްޓަރ ބައި ސެކްޓަރ ސަރޗެއް ހެދުނު، ގްރައުންޑް ސަރޗެއް ހެދުނު. ދެން އަޅުގަނޑުމެންގެ މި ސަރޗުގަ މި މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ޗީފް އޮފް ޑިފެންސް ފޯސްގެ ބެއްލެވުމުގެ ދަށުން މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ނޯދަން އޭރިއާ ކޮމާންޑުން މި ހިންގި އޮޕަރޭޝަނެއް ސިފައިންގެ ފަރާތުން. ދެން މީގަ ޕޮލިސްގެ ތަހުގީގު ޓީމްތަކާ އެކުގަ އަޅުގަނޑުމެން އެ ބޭފުޅުން ބޭނުންވާ ލެވެލްއަށް ބޭނުންވާ ގޮތަކަށް މަސައްކަތް ކުރަމުން މި ގެންދިޔައީ. ގެންދިޔައިރުގަ އަޅުގަނޑުމެން މި ގްރައުންޑް ލެވެލް ސަރޗް ކުރުމުގަ މި މެޓަލް ޑިޓެކްޓަރސް ޕްލަސް މައިން ޑިޓެކްޓަރސް މި ހުރިހާ އެއްޗެއް އާލާތްތައް ބޭނުން ކުރެވިގެން ގްރައުންޑް ލެވެލް ސަރޗެއް އެންމެ ފުރަތަމަ މުޅި ރަށުގަ ތަރޯކޮށް ހެދުނު. ދެން ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ބަލާ ސަރަހައްދުތަކާ އަދި އެއްގަމުގަ ބަލާފަ ދެން އަޅުގަނޑުމެން ޖެހިގެން އެހެން ދިމާލަކަށް މޫވް ކުރާ ކަމަށް ވެއްޖާ މި ދަނީ އިންޓެލިޖެންސް ނުވަތަ ތަހުގީގު ޓީމަށް އެ ލިބޭ މައުލޫމާތެއްގެ އަލީގަ. މިގޮތުން އަޅުގަނޑުމެންނަށް 30 އޮކްޓޯބަރު 2015ގެ ހެނދުނު ލިބުނު މައުލޫމާތެއްގެ އަލީގަ މި ބާ ހިބަޅިދޫގެ ނެރުން ވަންނަ ހިސާބުން ކަނޑުގެ 42 މީޓަރު އަޑިން އަޅުގަނޑުމެންގެ ޑައިވިން ޔުނިޓްތައް ޑައިވް ކޮށްގެން ދެ ބޮޑު ދަބަސް އެތަނުން ނެގިފަވޭ. މި ދަބަސްތައް އަޑިއަށް ދޫކޮށްލާފަ ހުރީ ކޮތަޅެއްގަ ހިލަތަކެއް އަޅާފަ، އެ ހިލަތަކުގެ ބަރުގަ އަޑިއަށް އެއްޗިތައް ގޮއްސަ އަޑީގަ ހިފެހެއްޓޭނެ ގޮތަކަށް. އެތަނުގަ އޮއެވަރު ގަދަ ކަމުގަ ވިޔަސް މި ހިލާގެ ބަރުދަނުގަ މި ދަބަސްތައް ހުރީ މޫވް ނުކުރެވި އެތަނުގަ އެ ލޮކޭޝަންގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދިން ފަރާތުން އެ ދިން ދިމާލަށް އަޅުގަނޑުމެންގެ ޑައިވަރުން މި ޑައިވް ކުރާ ހިސާބުން ފެށިގެން އެއްޗިތައް ފެނިގެން ދިޔަ. ދެން އަޅުގަނޑުމެންގެ މި ދެ ދަބަސް ފުލުހުންގެ ހާޒިރުގަ އަޅުގަނޑުމެންގެ އީއޯޑީ ޓީމަކުން ކަނޑާ ބެލި ބެލުމުން ފެނުނު ސާމާނު މިހާރު ތިބޭފުޅުންގެ ކުރިމަތީގަ ވަކި ތަރުތީބަކުން އަތުރާލެވިފަ މިވަނީ. އަޅުގަނޑުގެ ވާތް ފަރާތުން ކަނާތް ފަރާތަށް ތަރުތީބުން އެ ތިބޭފުޅުންގެ ކަނާތް ފަރާތުން ވާތް ފަރާތަށް އަޅުގަނޑު ތަރުތީބުން ދަންނަވާލާނަން މި އެއްޗިއްސަކީ ކޯޗިއްސެއްތޯޔާ އަދި މި އެއްޗިހީގެ ކޮންމެސް ވަރެއްގެ ތަފްސީލެއް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ވެޕަންސް ކެޓަގަރީ ނުވަތަ މި އެކްޓިވް ހަތިޔާރު ކެޓަގަރީގެ އެއްޗިތަކަށް ބަލާލާ ކަމަށް ވެއްޖާމު، އަޅުގަނޑުގެ އެންމެ ވާތް ފަރާތަށް މި ފެންނަނީ އޭކޭ ސީރީޒްގެ ޓީ 56 ނުވަތަ ޓައިޕް 56ގެ ވެޕަން ސިސްޓަމްގެ އެ ފުލް ސިސްޓަމާ ހަމަ އެއާއެކު އޭގެ ވަޒަނުގެ 7.62 މިލިމީޓަރ ވަޒަނުގެ 121 ވަޒަން. މި ބަޑީގެ އިފެކްޓިވް ރޭންޖް ނުވަތަ މީގެއިން ޓާގެޓް ކޮށްގެން، އަމާޒު ކޮށްގެން މީހެއްގެ ފުރާނައެއް ގެއްލުން ވެދާނެ ހިސާބަކީ ގާތްގަނޑަކަށް 0300 މީޓަރާ ދޭތެރޭގަ. ދެން މި ބަޑީގެ އިތުރުން އަޅުގަނޑުމެންނަށް މި ބަޑީގެ ބައެއް ޕާޓްސްތަކުގެ ގޮތުގަ ވަކި ވަކިން ބައެއް ޕާޓްސްތައް ފެނިފަވޭ. އެހެންވީމަ އިންޓެކްޓްކޮށް އިން އޭކޭ ޓީ56 ބަޑިއަކާ އޭގެ އިތުރަށް މިފަދަ ބަޑިއެއްގެ ބައިތަކަކާ އަދި ހަމަ އެއާއެކު އޭގެ ކްލީނިން ކިޓެއް ނުވަތަ ސާފު ކުރުމަށް ބޭނުންވާ އާލާތްތައް ވެސް ފެނިފަވޭ. ދެން މުޅި ސިސްޓަމްގެ ތެރޭގަ އެބައޮވޭ އޭގެ މެގަޒިން ވެސް އަދި އޭތި ކޮންމެސް ވަރަކަށް ޑަސްޓް ޕްރޮޓެކްޓް ކުރުމަށްޓަކާ ބެރެލްއަށް ލައްވާފަ އިންނަ ކަވަރެއް ވެސް އެބަ އިނދޭ. ދެވަނަ ހަތިޔާރަށް ޖެހިލާ ކަމަށް ވެއްޖާމު، އަޅުގަނޑުމެން މިއަށް މި ކިޔަނީ މެޝިން ޕިސްޓަލް 5 ނުވަތަ އެމްޕީ5. މީގެ އެއް ހަތިޔާރު އަޅުގަނޑުމެންނަށް ފެނިފަވޭ، ފުލް ވެޕަން ސިސްޓަމެއް. އަނެއްކާވެސް މި އެއްޗިއްސަކީ ސަބް މެޝިން ގަން ކެޓަގަރީގަ އަޅުގަނޑުމެން ކެޓަގަރައިޒް ކުރާ ހަތިޔާރެއް. މީގެ އިފެކްޓިވް ރޭންޖް ނުވަތަ މީހުންނަށް ގެއްލުން ދެވޭ އެންމެ ގެރެންޓީކޮށް ގެއްލުން ދެވޭނެ ޑިސްޓެންސަކީ 125 މީޓަރުގެ ސަރަހައްދެއް. މީގެ 43 ވަޒަން، 9 މިލިމީޓަރުގެ 43 ވަޒަން އަޅުގަނޑުމެންނަށް ފެނިފަވޭ. ދެން ޖެހިގެން އޮތް ހަތިޔާރަކީ ބްރައުނިން H ހައި ޕަވަރ ޕިސްޓަލްއެއް. މި ޕިސްޓަލަކީ 9 މިލިމީޓަރުގެ ވަޒަން ޖެހުމުގެ ގާބިލްކަން ލިބިފައިވާ ޕިސްޓަލްއެއް. މި ޕިސްޓަލަކީ 50 މީޓަރުގެ ރޭންޖުން އަސްކަރީ ގޮތުން އަޅުގަނޑުމެންނަށް މީހަކަށް ގެއްލުން ދެވިދާނެ ރޭންޖުގަ ބޭނުން ކުރެވިދާނެ ހަތިޔާރެއް. ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗަކީ 9 މިލިމީޓަރުގެ މި ފެނުނު ވަޒަންތަކަކީ އަޅުގަނޑު ދެންމެ މި ދެންނެވި MP5އާ އަދި މި ބްރައުނިން ޕިސްޓަލް މި ދޭއްޗަށް ވެސް ލެއްވިދާނެ ފަދަ ވަޒަންތަކެއް. ޖެހިގެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ލޯންގް ރޭންޖް ޓާގެޓް އެކުއިޒިޝަން ނުވަތަ ދުރުގަ ހުންނަ މީހެއް ނުވަތަ އެއްޗެއް އޭގެ ޒާތުގަ ބަލައިގެން އެއަށް ޓާގެޓް ކޮށްގެން ހަތިޔާރެއްގެ އެހީގަ ނިއުޓްރަލައިޒް ކޮށްލެވިދާނެ ގޮތަށް ބޭނުން ކުރެވިދާނެ އާލާތެއް. އާންމު ގޮތެއްގަ ސްނައިޕަރ ރައިފަލް ފަދަ ރައިފަލެއްގަ މައުންޓް ކޮށްފަ ހުންނަ ސްކޯޕެއް. ދެން މިއާ އެކުގަ އަޅުގަނޑުމެންނަށް މިހާރު ފެނިފަ މިހިރަ ހަތިޔާރުގަ ބޭނުން ނުކުރެވޭ، އެއަށްވުރެ ހައި ކެލިބަރ، އާންމު ގޮތެއްގަ މި ސްނައިޕަރ ރައިފަލްއެއްގަ ފެނިދާނެ ފަދަ ވަޒަނެއް ފެނިފަވޭ. ޖެހިގެން އަޅުގަނޑުގެ ކަނާތަށް ޖެހިލާއިރު މި ފެންނަނީ އޭގެ އޮރިޖިނަލް ފެކްޓްރީ ކޭސިންގ ޕެކް ކުރެވިފައިވާ M75ގެ ދެ ހޭންޑް ގްރެނޭޑް. މި ހޭންޑް ގްރެނޭޑަކީ އޭގެ ޒާތުގަ 15 މީޓަރު ކައިރީގަ ތިބޭ މީހުންތަކެއް މަރުވެދާނެ ފަދަ ނުރައްކާތެރި އަދި 50 މީޓަރުގަ ތިބޭ މީހުންނަށް އަނިޔާތަކެއް ވެދާނެ ފަދަ ހަތިޔާރެއް ގޮތުގަ ބޭނުންވޭ އަސްކަރީ އެކްސްޕްލޯސިވް. ޖެހިގެން ދެން މިހިރަ ފެންނަ އެއްޗިހިތަކަކީ އަޅުގަނޑުމެން ކެޓަގަރައިޒް ކުރާ ގޮތުން ނަމަ ހައި އެކްސްޕްލޯސިވްސް. މީގެ ތެރޭގަ މި އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލަނީ ޕްރައިމަރސް ނަމުގަ އަޅުގަނޑުމެން މި ކިޔާ އެއްޗެއް. މިއެއްޗަކީ ބޫސްޓިން ޗާޖް ނުވަތަ ގޮއްވުމެއް އިތުރަށް ވަރުގަދަ ކޮށްލުމަށްޓަކާ ބޭނުން ކުރެވިދާނެ އެއްޗިހިތަކެއް. މީ އަޅުގަނޑުމެން ކެޓަގަރައިޒް ކުރާއިރު ހައި އެކްސްޕްލޯސިވްސް ކެޓަގަރީގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. ދެން އޭގެ ފަހަތަށް މި ހުންނަނީ ޕްލާސްޓިކް އެކްސްޕްލޯސިވް ކެޓަގަރީ 4 އަދި ޕްލާސްޓިކް އެކްސްޕްލޯސިވް ކެޓަގަރީ Kގަ ހިމެނޭ ހައި އެކްސްޕްލޯސިވް ޗާޖެސްތަކެއް. ދެން އެއާ ޖެހިގެން ކަނާތް ފަރާތަށް ޖެހިލާ ކަމަށް ވެއްޖިޔާމު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ގޮއްވާލުމަށްޓަކާ ތައްޔާރު ކުރެވިފައިވާ ގޮވާ އެއްޗެއް ނުވަތަ އިނގިރޭސިން ދަންނަވާ ކަމަށް ވެއްޖާ އިމްޕްރޮވައިޒްޑް އެކްސްޕްލޯސިވް ޑިވައިސެއް. މީގެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމައެކަނި މަދުވަނީ އިނިޝިއޭޝަން ސިސްޓަމެއް. މީގެން މިތަނުގަ އެބަ އެވެއިލަބަލް ވޭ މި ސައިޓުގަ އިނިޝިއޭޝަން ސިސްޓަމްތައް. އެހެންމަ މި ދެ ޗާޖަކީ އޭގެ ޒާތުގަ މިތަނުގަ ފެންނަން މިހިރަ އާލާތްތައް ބޭނުން ކޮށްގެން ޑިސްޓެންސުން ވެސް ބޭނުންވާ ގަޑިއެއްގަ ފޯން އެކްޓިވޭޓެޑް ނުވަތަ ރިމޯޓް އެކްޓިވޭޓެޑް ކޮށް ގޮއްވާލެވިދާނެ ގޮތަށް ތައްޔާރު ކުރެވި، އެގޮތަށް މި އަޅުގަނޑުމެންނަށް ޕެކިންގ ފެނިފަ އޮތް ދެ ގޮވާތަކެތި. އޭގެން ކަނާތް ފަރާތަށް ޖެހިލާ ކަމަށް ވެއްޖާމު، ތިބޭފުޅުންނަށް އިން އޮރެންޖް ވަޔަރސްތަކާ ހިސާބަށް ތި ފެނިވަޑައިގަންނަވަނީ އެކި އެކި ސާމާނުތައް އިމްޕްރޮވައިޒްޑް އެކްސްޕްލޯސިވް ޑިވައިސްއެއް ހެދުމަށްޓަކާ ބޭނުން ކުރެވިދާނެ. މީގެ ތެރޭގަ ރިމޯޓްސްތަކާ، ސްވިޗްތަކާ، ޑެޓޮނޭޓަރސް، އެއީ ހައި އެކްސްޕްލޯސިވްސް އިނިޝިއޭޓް ކުރާ އެއްޗެއް، ހަމައެއާއެކު އިގްނައިޓަރސް، ލޯ އެކްސްޕްލޯސިވްސް އިނިޝިއޭޓް ކުރާ އެއްޗެއް. މީގެ އިތުރުން ވަޔަރުތަކާ އަދި ހަމައެއާއެކު އެއްޗެއް ގޮވައިގެން ދާއިރު އޭގެ ޒާތުގަ ގިނަ މީހުންތަކަކަށް ގެއްލުން ދިނުމަށްޓަކާ އެއަށް އެޅިދާނެ، އަޅުގަނޑުމެން ކިޔާ ގޮތުން ނަމަ ޕްރޮޖެކްޓައިލްސްގެ ގޮތުގަ ބޭނުން ކުރެވިދާނެ މޮހޮރުތަކެއް، މޮހޮރު ގާތްގަނޑަކަށް 500 ގްރާމުގެ މޮހޮރު ފެންނަން އެބަހުރި. ހަމައެއާއެކު ޕަވަރ ސޯސްގެ ގޮތުގަ ބޭނުން ކުރެވިދާނެ އެކި ވައްތަރުގެ ބެޓެރިތަކާ އެޑެޕްޓަރުތައް އަޅުގަނޑުމެންނަށް އެތަނުން ފެނިފަ އެބަހުރި. ދެން މީގެ ތެރޭގަ ބައެއް ބެޓްރީތަކަކީ ގުޅުވާލާފަ ސީރީޒް ކުރެވިފަ އޭގެ ޒާތުގަ އިތުރު ޕަވަރ އޭގެން ޖެނެރޭޓް ކުރެވޭނެ ގޮތަށް ތައްޔާރު ކުރެވިފައިވާ ބެޓެރީތަކެއް. ދެން މީގެ ތެރޭގަ އެބަ ހިމެނޭ މި ސްޓޭންޑަޑް ފެކްޓްރީ މޭޑް ރިމޯޓް ފަޔަރިން ސިސްޓަމެއް. މީގެ ޒާތުގަ މީއްޗަކީ ކޮންޓްރޯލްޑްކޮށް އަޅުގަނޑުމެންނަށް އެ ބޭނުންވާ ތަނެއްގަ ތިބެގެން ވަކި ރޭންޖަކުން އެއްޗެއް މިތަނުން އެކްސްޕްލޯސިވްއެއް ގުޅާލާފަ ބަހައްޓާފަ ބޭނުންވީމަ ރިމޯޓަށް ފިތާލީމަ ގޮވާލާ ގޮތަށް ތައްޔާރު ކުރެވިފައިވާ އެއްޗެއް. ދެން އަޅުގަނޑުމެން އޭގެ އިތުރަށް މިތަނުން ފެނިފަ އެބަހުރި ޕައިރޯޓެކްނިކްސްގެ ގޮތުގަ އަޅުގަނޑުމެން ބޭނުންކުރާ ތަންޑަ ފްލޭޝް، އާއްމުކޮށް އަސްކަރީ އެކްސަސައިޒްތަކުގަ ބާރުގަދަ ގޮވުންތައް ސިމިއުލޭޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންކުރާ އެއްޗެއް އެ އެއްޗަކީ. އޭގެ ވެސް ތިނެތި އަޅުގަނޑުމެންނަށް އެތަނުން ފެނިފަވޭ. ހަމައެއާއެކުގަ ދުނިޔޭގެ އެހެނިހެން އަސްކަރިއްޔާތަކުގަ ހިންގާ މި އެކްސްޕްލޯސިވްސް ކޯސަސްތައް ނުވަތަ އެކްސްޕްލޯސިވްސް ޔުނިޓްތައް ދައްކުވާދޭ ފަދަ ޔުނިފޯމްގަ ހަރުކުރާ ޕެޗްތައް، މީގެ ދެ ޕެޗު އަޅުގަނޑުމެންނަށް މިތަނުން ފެނިފަވޭ. ދެން މި މުޅި އެކްސްޕްލޯސިވްސް ކެޓަގަރީތަކުން ބޭރުގަ ވެސް ބައެއް ކަހަލަ ތަކެތި އަޅުގަނޑުމެންނަށް މި އާލާތްތައް ހެދުމަށްޓަކާ ބޭނުންކޮށްފަ ހުރިކަމަށް ޝައްކުކުރެވޭ އެއްޗިތަކެއް ވެސް އެބަހުރި. އޭގެ ތެރޭގަ މި ސްޕްރޭ ފުޅިތަކާ، ދެން އިތުރަށް ފާހަގަކުރެވުނު ކޮތަޅުތަކާ، އަދި އޭގެ ތެރެއަށް މި ވައްޓާލެވިދާނެ ބޮޑެތި ދަގަނޑުތަކާ އެއްޗިތައް ވެސް އެބަ ހިމެނޭ ކުދިކުދި ކޮށްލާފަ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މި ސްޕްރޭ ފުޅިއަކީ މި ޒާތުގެ އެކްސްޕްލޯސިވްސް ސީދާ އެހެން ހުއްޓާ ވަޔަރުތަކާ އެއްޗިހި ވަކިން ހުއްޓާ ފެނިއްޖެ ކަމަށް ވެއްޖާ އެނގޭނެ އެއްޗިތަކެއް ކަމަށް ވާތީވެ، އެއްކުލައެއް ޖައްސާލުމަށްޓަކާ ސްޕްރޭ ކޮށްލުމަކީ އެއީ ކުރެވިދާނެ ކަމެއް. އަދި އެގޮތަށް ބައެއް އެއްޗިތަކުގަ ކޮށްފަ ހުރި ތަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަޅުގަނޑުގެ ސީދާ ކުރިމަތިން ތި ފެނިވަޑައިގަންނަވާ ކަޅު ފޮއްޓަކީ އޭގެ ތެރޭގަ މި އަޅުގަނޑު ކުރީގަ ދެންނެވި އައިއީޑީތައް، ތައްޔާރު ކުރެވިފައިވާ އައިއީޑީތައް ރައްކާ ކުރެވިފައިވާ އެއްޗިހި. ދެން އޭތިކީ އޭގެ ޒާތުގަ ސްމޯލް ކޭޝް ޑްރޯ، ސޭފްކޮށް ކޭޝް ކެރީ ކުރުމަށްޓަކާ ބޭނުން ކުރެވޭ ޕޯޓަބަލް ސޭފެއް ހަގީގަތުގަ. އެހެންވީމަ މި އެމްއެންޑީއެފުން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗަކީ މީގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކަށް ތައްޔާރު ކުރެވިފައިވާ ކޮންމެ އިރަކުވެސް ބޭނުން ހާލަތެއްގަ ބޭނުން ތަނެއްގަ ރިމޯޓް ކޮންޓްރޯލްކޮށް ކާކުކަން ނޭނގޭ ގޮތަށް ފިލާ ހުރެގެން ވެސް ގޮއްވާލެވިދާނެ ފަދަ އެއްޗިހިތަކެއް މިހިރީ. އަދި ހަމައެއާއެކު ގާތްގަނޑަކަށް 300 މީޓަރުން ފެށިގެން އައިސް 50 މީޓަރާ ދެމެދުގަ ސީދާ މީހަކާ ދިމާލަށް އަމާޒުކޮށްފަ ވަޒަން ގޮއްވާލައިގެން މީހަކަށް އަނިޔާކޮށްލެވިދާނެ ފަދަ އަސްކަރީ ހަތިޔާރުތަކެއް. ހަމަ އެއާއެކު ގާތްގަނޑަކަށް 15 އާ 50 މީޓަރާ ދެމެދު މީހުން ތިބޭ ހިސާބެއްގަ ގޮއްވާލައިފި ކަމަށް ވެއްޖާމު، ވަރަށް ބޮޑެތި ގެއްލުންތައް ލިބިގެންދާނެ ފަދަ ދެ ހޭންޑް ގްރެނޭޑް ފެނިފަވޭ. މި ވަގުތު އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުންވާ މައުލޫމާތަކީ. ޝުކުރިއްޔާ. އާދެ، ހަމަ އޭގެ އިތުރުން އަދިވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ލޯންޗުކޮޅުގަ އެ ހިނގާދިޔަ އެއްޗެއް ގޮވުމުގެ ހާދިސާޔާ ގުޅިގެން މި ކުރާ ތަހުގީގުގަ އަޅުގަނޑުމެންނަށް ލިބެމުންދާ މައުލޫމާތު ހިއްސާ ކުރަމުން މި ދަނީ. ހަމަ އެއާއެކީގަ ތިބޭފުޅުންނަށް މިހާރު އަސްކަރިއްޔާގެ ފަރާތުން ދެންމެ ދެއްވި ބަޔާން އެބަ ކަނޑައެޅިގެން އެބަ އެނގޭ މިތަނުގެ ތެރޭގަ ގޮވާ ހައި އެކްސްޕްލޯސިވް ގޮތުގަ ބޭނުން ކުރެވިދާނެ އެއްޗެހި އެބަ ހުރިކަން. ހަމަ އެއާއެކު އެކީގަ އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް ލިބުނު ސައުދީގެ ރިޕޯޓުން ވެސް އެބަ ދައްކާ، އާރްޑީއެކްސް އޭގެ ޒާތުގަ ކެމިކަލް ޓެސްޓް ކުރެވުނު އިރުގަ، އަނެއް މި އެބޭފުޅުންނަށް ފާހަގަކުރެވިފަ ހުރިކަން، އެ ޓެސްޓުތަކުން އެ ނަތީޖާ ދައްކާ އާރްޑީއެކްސް ހުރިކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް މިކަންތައްތައް މިކަހަލަ ގޮތަކަށް ހުރީމަ، މި ގުޅިގެން ދާ ކަމެއް ގޮތުގަ މި ފުލުހުންގެ ތަހުގީގަށް މި ބެލެވިގެން މި ދަނީ. ހަމަ އެއާއެކު އެކީގަ މިހާރު ފެނިފަ ހުރި އެއްޗިއްސަކީ ވެސް އޭގެ ޒާތުގަ އެ ހާދިސާ ހިނގާގެން ފުލުހުން ހިންގި ތަހުގީގުގަ އެގޮތަށް ގޮއްވާލެވިދާނެ ކަހަލަ ގޮތަކަށް އެއްޗިހި ހަދައިގެން ބޭނުން ކުރެވިދާނެ އެއްޗެއް ގޮތުގަ ފެނިގެން ގޮއްސަ އޮތީ. އަޅުގަނޑުމެންނަށް މިއަދު މިރޭ މި ދެމުން ގެންދާ ޕްރެސް ބްރީފިންގ ވެސް އެ ޒާތުގެ ސާމާނު މިދަނީ މިހުރީ ފެނިފަ، އަދި އެ އެއްޗިތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ދައްކާލީ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން މިވަގުތަށް މި ހިއްސާކޮށްލަން އޮތް މައުލޫމާތަކީ، މީޑިއާއަށް ސުވާލެއް އޮތްކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ ސުވާލަކަށް ޖަވާބު އަރުވާނަން. ފަހަރަކު ބޭފުޅަކު ނަން ވިދާޅުވެފަ އިނގޭތޯ. ފަޒީނާ، ހަވީރު. އަޅުގަނޑުގެ ދެތިން ސުވާލެއް އެބައޮތް. ފުރަތަމަ ސުވާލަކީ މި އަޅުމެންނަށް އެނގިފައި ގޮތުގަ އެމްއެމްޕީއާރްސީން އެތެރެކުރި ބަޑި ބޭސް ކޮންޓޭނަރެއްގެ މައްސަލަ ފުލުހުން އަދި އެމްޕީއެލުން ވެސް ދަނީ ބަލަމުން. އެހެންވީމަ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ މި ތަކެއްޗަކީ އެ ބަޑި ބޭސް ކޮންޓޭނަރު ތެރޭގަ އެތެރެކުރި ތަކެތިތޯ ފުރަތަމަ ސުވާލު. ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ މި އެއްޗިއްސަށް ބަލާއިރުގަ ފުލުހުންނާ ސިފައިންގެ ބައިވެރިވުމެއް ނެތި މި އެއްޗިހި އެތެރެ ކުރެވިދާނެ ކަމާމެދު ސުވާލު އުފެދޭ ގިނަ ތަކެތި އެބަހުރި މިތާ. އެހެންވީމަ އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ މި ފުލުހުންނާ ސިފައިންގެ އެއްވެސް ވަރެއްގެ ބައިވެރިވުމެއް މީގަ ހިމެނޭތޯ؟ ތިންވަނަ ސުވާލަކީ މި މައްސަލާގަ ކިހާ އަދަދެއްގެ މީހުންތޯ މިހާތަނަށް ހައްޔަރުކޮށްފަ ވަނީ؟ އާދެ، ފުރަތަމަ އަޅުގަނޑު ދެވަނަ ސުވާލަށް ޖަވާބު ދެވޭތޯ ބަލާނަން. މީ ހަމަ އަޅުގަނޑު ދެންނެވިހެން ކުރިން ވެސް ދެންނެވިހެން މައްސަލާގެ ތަހުގީގު މިހާރު މިދަނީ ކުރިއަށް. އަދި މި ތަހުގީގުގަ އަޅުގަނޑުމެންނަށް ލިބޭ މައުލޫމާތުތައް ބޭނުން ކޮށްގެން މައްސަލާގެ ކުރިއަށް މި ދަނީ. އެހެންވީމަ މިވަގުތަށް ފުލުހުންނާ ސިފައިންގެ ބައެއް އޮތްތޯ، މި ބައިވެރިވުމެއް އޮތްތޯ، މި ވަގުތަށް ސީދާ ކަށަވަރުކޮށް އަޅުގަނޑުމެންނަށް އެއްޗެއް ދަންނަވާލަން އެޔަށް ދަތި. އިނގޭތޯ؟ ދެން ފުރަތަމަ ސުވާލަކީ ކީކޭތޯ ވިދާޅުވީ؟ އާދެ، އެކަންތައް ވެސް އަޅުގަނޑު މި ހަމަ ދެންމެ ތި ވިދާޅުވިހެން، މި މައްސަލަ ތަހުގީގު ކުރަމުން ދާތީވެ، މި ވަގުތަށް އަޅުގަނޑުމެން ހަމަ މި ހުރިހާ ކަންތައްތަކެއް ވެސް މިހެން ހުރީމައިސް އެކީގަ އަދި މީ އަޅުގަނޑުމެން އަދި ހަމަ މި އޮޕަރޭޝަނެއް ނިންމާފަ އައިސް ތިބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާ ކުރަމުން ދާ ވަގުތު ކަމަށް ވާތީވެ، ސީދާ އަޅުގަނޑުމެންނަށް އެކަމާ މިކަމާ ގުޅުވާލާފަ އެއްޗެއް ދެންނެވުން ވެސް މިވަގުތަށް އަޅުގަނޑުމެންނަކަށް އަދި އެގޮތަކަށް އަނެއް އެއްޗެއް ދަންނަވާލެވޭކަށް ނުވެންނޭ. ދެން ކިތައް މީހުންތޯ ހައްޔަރު ކުރެވޭ؟ ހަތެއް. އާދެ، މި މައްސަލާގަ މިހާތަނަށް ހަތް ބޭފުޅަކު ހައްޔަރު ކުރެވިފައިވާ ކަމަށް މި މައުލޫމާތު ލިބެނީ. އަޅުގަނޑު ދިޓީވީން ބަހާލަން. އަދި އެއްޗެއް އެޑްކޮށްލަން. އަޅުގަނޑު ފުރަތަމަ ސުވާލެއް އެއްޗެއް އެޑްކޮށްލާނަން. އޭތަ ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވާ އޮރެންޖް ކުލައިގެ ރަތް ކުލައިގެ ކުޑަކުޑަ ޓިޕެއް ލާފަ ހުރި ނަރުތަކަކީ އާންމު ގޮތެއްގަ ހަވާ އެރުވުމުގަ ބޭނުން ކުރާ ޒާތުގެ އެއްޗެއް، އެއްޗަށް އަޅުގަނޑުމެން މި ކިޔަނީ މި އިނިޝިއޭޓާސް މި އިނގޭތޯ. އެއްޗަކީ އިގްނައިޓާސްގެ ގޮތުގަ އަޅުގަނޑުމެން މި މާނަ ކުރަނީ. ސީދާ އެއްޗަކީ ވަކި ކޮންޓޭނަރަކުން ނުވަތަ ވަކި ބެޗަކުން އައި އެއްޗެއް ކަމެއް ތަހުގީގުން އެނގޭނެ އިނގޭތޯ. ޝުކުރިއްޔާ. ނޫން، ނޫން، އަޅުގަނޑު ބަހާލަން އިނގޭތޯ ދިޓީވީ. މި ފަހަރަކު ބޭފުޅަކު މަޑުކޮށްލަން. އަޅުގަނޑު ސުވާލަކީ، މިފަދަ ބޮޑު ކަމެއް ހިނގައިގެން ދިޔައިރު، ޕޮލިސް އަދި އެމްއެންޑީއެފްގެ އިންޓެލްއަށް މިފަދަ އެއްވެސް މައުލޫމާތެއް ލިބިފަ ވޭތޯ؟ އެއްވެސް މައުލޫމާތެއް ނުލިބިތޯ މިވަރުގެ ކަމެއް ހިނގާފަ އޮތީ؟ ދެން މިހާތަނަށް ތިބޭފުޅުން ބެލި ބެލުމުން އެތެރެކުރެވިފައިވާ ހުރިހާ އެއްޗެއްތޯ މި އެއްޗިއްސަކީ ނުވަތަ އަދި އިތުރަށް އެބަ ހުރިތޯ އެއްޗިހިތަކެއް؟ އެއީ އަޅުގަނޑު ސުވާލު. އާދެ، އަޅުގަނޑުމެންނަށް މި ހަމަ ފުރަތަމަ ސުވާލަކީ، އިންޓެލިޖެންސް މައުލޫމާތު ހަމަ ދެފަރާތުން ވެސް އެއްކުރުމުގެ މަސައްކަތް ކުރަމުން ދަނީ. އަދި ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގެ މަސައްކަތް ކުރެވެމުން ދަނީ ވެސް. އެކި ގޮތްގޮތުން އެކި އެކި މައުލޫމާތު ލިބެމުން ދާނެ. އެހެން ނަމަވެސް، ވަކި ކަމަކާ ގުޅުވައިގެން ވަކި ގޮތަކަށް މައުލޫމާތު ލިބިގެން މިހާ ހިސާބަށް ގޮއްސަ ހުރިއެކޭ އަޅުގަނޑަށް ދަންނަވާލަން ދަތި އިނގޭތޯ. އެހެން ނަމަވެސް، ހަމަ ފުލުހުންގެ ވެސް އަދި އެމްއެންޑީއެފްގެ މުއައްސަސާއިން ވެސް މި އިންޓެލިޖެންސްގެ މުއައްސަސާއިން ވަރަށް، ވަރަށް ބޮޑަށް މިކަހަލަ ކަންތައްތަކަށް ބާރުއަޅާ، އަދި ލިބޭ ހުރިހާ މައުލޫމާތެއްގެ އަލީގަ މިހާތަނަށް އައިރު މަސައްކަތްތަކެއް ކުރެވިފަ ވާނެ. މީގެ ކުރިން ވެސް ހަމަ ހަތިޔާރު ކަމަށް ބެލެވޭ ބައެއް ކަހަލަ އެއްޗިހި ހަމަ ފުލުހުންނާ އެމްއެންޑީއެފްގެ އިންޓެލިޖެންސަށް ލިބިގެން، އެ މައުލޫމާތު ލިބިގެން އެކަންކަން ވެސް ކުރެވިފަ ވާނެ. އެހެމަ ބައެއް ކަހަލަ ހާލަތްތައް ހުރެދާނެ އޭގެ ޒާތުގަ އަޅުގަނޑުމެންނަށް މިވެނި ކަމަކީ މިވެނި ވަގުތެއްގަ ނުވަތަ މިވެނި ދުވަހެއްގަ ހިނގާފާނެ ކަމެކޭ ދަންނަވާލަން އެގޮތަށް ދަތި. އެހެންނަމަވެސް ހަމަ ކޮންޓިނިއުއަސްކޮށް މަސައްކަތެއް ކުރެވެމުން ދަނީ. ހަމަ މި އޮޕަރޭޝަން މި މައްސަލާގަ މި ކާމިޔާބާ ހިސާބަށް ވެސް އާދެވިފަ މިއޮތީ ހަމަ ބޮޑު ބައި މި އެމްއެންޑީއެފްގެ އިންޓެލިޖެންސް އަދި ޕޮލިސްގެ އިންޓެލިޖެންސް ކުރި މަސައްކަތުގެ އަލީގަ. އިނގޭތޯ؟ ދެވަނަ ސުވާލަކީ؟ މި އަޅުމެން އަދި ނުވެ ނިންމަ މި ކަމެއް އެތެރެކުރެވިފަ ނޫނިއްޔާ އަޅުމެން ރިކަވަރ ކުރަން މި ހަތިޔާރު ރިކަވަރ ކުރަން އަޅުމެން މަސައްކަތް ހުއްޓައެއް ނުލަން. އަޅުމެން މި ޕްރެސް ބްރީފިން ދެމުންދާ ވަގުތުވެސް ހަމަ އަނެއް ހިނބަޅިދޫގަވެސް އެބަ ސަރޗް އަދިވެސް އިތުރަށް ކުރިއަށްދޭ. އަދި އޭގެ އިތުރުން އަނެއް މާލޭން އުތުރު ދެކުނުގެ އެހެން ރަށެއްގެ ހަމަ ސަރޗްތައް ކުރިއަށް އެބަދޭ. އެހެންވީމަ އަޅުމެން އަދި މި ހިސާބަށް މި ނިންމާލީކީއެއް ނޫން އިނގޭތޯ. ޝުކުރިއްޔާ. ފިޔާޒް، ރާއްޖެ ޓީވީން. އަޅުގަނޑު ތިބޭފުޅުންނަށް ފަސޭހައަކަށް ވަކިވަކިން ސުވާލު ކޮށްލާނަން. މިހާރު ތިބޭފުޅުން ވިދާޅުވެއްޖެ މިހާރުވެސް އޮޕަރޭޝަން ކުރިއަށް ދާ ވާހަކަ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ދެން މި ރާއްޖޭގަ މިހާތަނަށް ހަތިޔާރު އެތެރެކޮށް، އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ދައްކާލާ ފުރަތަމަ ފަހަރަށް އަދި ގައުމު ބިރުވެރިކަމެއްގަ އޮތް ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ އޮތީ. ތިބޭފުޅުންނަށް މި ހަތިޔާރު ނެގި އޮޕަރޭޝަން ވީޑިއޯ އެބައޮތްތޯ އެ ދައްކާލެވޭނެތޯ ރައްޔިތުންނަށް އަދި ނޫސްވެރިންނަށް؟ އަދި ވީޑިއޯ ވެސް ފޮޓޯ ވެސް ހުންނާނެ އިނގޭތޯ. އެ ދެން އަޅުމެން މިވަގުތަށް ތަންކޮޅެއް އުނދަގޫވާނެ އެއްޗެއް ތިބޭފުޅުންނާ ހިސާބު ހިއްސާކޮށްލަން. އެހެން ނަމަވެސް، އޭގެ ބޭނުން އޭގެ ޒާތުގަ މީޑިއާ ހިސާބަށް ހިއްސާކޮށްލަން ޖެހިއްޖެ ހާލަތެއްގަ އަޅުމެން އެއްޗެހި މީޑިއާ ހިއްސާ ކުރާނެ. ދެން އަޅުގަނޑުމެންނަށް މި އެނގިފައި ގޮތުގަ ހަތިޔާރު މިހާތަނަށް އެމްއެންޑީއެފްގެ ބެލުމުގެ ދަށުން މި ހުރީ. އަޅުގަނޑުމެންނަށް ފެންނަ މި ހަތިޔާރާ، އެމްއެންޑީއެފް ގެންގުޅޭ ހަތިޔާރާ، ސިފައިންގެ ބޮޑީގާޑުން ގެންގުޅޭ ހަތިޔާރާ ވައްތަރު ގޮތެއް އެބަހުރި. ސީރިއަލް ނަންބަރު އަޅުގަނޑުމެންނަށް ހާމަކޮށްލެވިދާނެތޯ؟ އިޙްސާން ވަރަށް ރީއްޗަށް އަޅުގަނޑުމެންނަށް ކިޔާދީފި އޭގެ ރޭންޖާ، އޭގެ ވައްތަރާ ބޭނުންކުރެވޭނެ ހާލަތްތަކާ. އަޅުގަނޑަށް ރަނގަޅު މި ޕްރެސް ކޮންފަރެންސް ނިންމާލާ ތިބޭފުޅުން އޭގެ ސީރިއަލް ނަންބަރު އަޅުގަނޑުމެންނަށް ހިއްސާކޮށްދެއްވިއްޖިއްޔާ، އެއީ ސަލާމަތަށް އެއްވެސް ގެއްލުމެއް ހުންނާނެ ކަމެއް ނޫން. އެ ހިއްސާ ކުރެވޭނެތޯ އެބަ ހުރިތޯ؟ ސިފައިންގެ އަތުގަ ހުރި ހަތިޔާރާ މީގެ ސީރިއަލް ނަންބަރާ އެއްވެސް ގުޅުމެއް އެބަ ހުރިތޯ؟ މީގެ ބައެއް ކަހަލަ މައުލޫމާތު އަޅުގަނޑުމެންނަށް މިވަގުތު ހިއްސާކޮށްލަން ދަތި. މީ ހަމަ އެ ރަށުން އައިގޮތަށް އައިސް އަދި ހަމަ މީޑިއާ ހިއްސާ ކުރަމުން މި ދަނީ. ތިބޭފުޅުންގެ ހާޒިރުގަ މި ބޯޓާ ހިސާބުން، ލޯންޗާ ހިސާބު މި ހިސާބު މިއްޗެއް އައިސް މި ހުރީ. އެހެންވީމަ މިވަގުތަށް ހަމަ އަޅުގަނޑުވެސް މިތިބީ ހަމަ އެއްވެސް ވަރަކަށް އިތުރު ކަމެއް ނުކޮށް ހަމަ އެ ބަންދުކުރި ގޮތަށް ތިބޭފުޅުން ކުރިމަތީގަ ކަނޑާލާފަ މިއްޗެއް މި ދެއްކީ. އެހެންވީމަ މިވަގުތަށް އަޅުގަނޑު އުނދަގޫވާނެ އެ މައުލޫމާތު ހިއްސާކޮށްލަން އިނގޭތޯ. އެހެން ނޫނަސް ދެން ތިބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ ކަންނޭނގެ ދެން. އަސްކަރިއްޔާގަ ބޭނުންކުރާ ހަތިޔާރަކީ ހަމަ ގައިމުވެސް ހުރިހާ ގައުމެއްގަވެސް ހަމަ އެއްގޮތަކަށް ބޭނުންކުރާނެ ހަތިޔާރު. ދިވެހިރާއްޖެވެސް އަދި އެހެން ގައުމެއްވިޔަސް. އެހެންވީމަ އާއްމުގޮތެއްގަ ހަތިޔާރު ގޮތުގަ އެގޮތަށް ގެންގުޅޭނެ އެއްޗިއްސަކީ ހުރިހާ ތަނެއްގަވެސް ހަމަ ހަތިޔާރު ގޮތުގަ ބޭނުންކުރާނެ އެއްޗިހި. އެ ހަމަ އަސްކަރިއްޔާއިން ބޭނުންކުރާނެ ނޫނީ ފުލުހުން ބޭނުންކުރާނެ. ރާއްޖޭގެ ފުލުހުންނަކީ ހަތިޔާރު ބޭނުން ކުރާ ބައެއް ނޫން. އެހެން ނަމަވެސް، ރާއްޖޭގެ އަސްކަރިއްޔާއިން ވެސް ހަމަ ބޭނުންކުރާ ހަތިޔާރު ވާނީ ހަމަ އެއް ޒާތެއްގެ އެއް ވައްތަރެއްގެ ހަތިޔާރަށް. އެއީ ވަކި ގައުމެއްގަ ބޭނުންކުރާ ހަތިޔާރު ވަކި ގޮތަކަށް ހުރެފަ އަނެއް ގައުމެއްގަ ބޭނުންކުރާ ހަތިޔާރު އެހެން ގޮތަކަށް ނޫން ހުންނާނީ. ނަވާޒް، އަޅުގަނޑުގެ ސުވާލަކީ، ސިފައިންގެ ތެރެއިން އެއްވެސް އެއްޗެއް ގެއްލިފަ ވޭތޯ؟ ސިފައިންގެ ވެސް ސީރިއަލް ނަންބަރުތަކެއް ޖަހާފަ ހުރޭ، އޭގެ އެއްވެސް ހަތިޔާރެއްތޯ މީ؟ ތިބޭފުޅުންނަށް އެ ޔަގީންކަން އަޅުގަނޑަށް ޔަގީން ތިބޭފުޅުން ބަޑިގުދަނާ އެއްޗެއް ޗެކް ކޮށްފަ ހުންނާނެ މިހާރު. އިންވެންޓްރީ ވެސް ޗެކް ކޮށްފަ. ސިފައިންގެ އެއްވެސް ހަތިޔާރެއް، ސިފައިންގެ އިންވެންޓްރީން އެއްވެސް ހަތިޔާރެއް މަދުވެފަ ވޭތޯ؟ އަދި މީގެ ސީރިއަލް ނަންބަރާ ސިފައިންގެ ސީރިއަލް ނަންބަރާ އެއްވެސް ކަހަލަ ގުޅުމެއް އެބައޮތްތޯ؟ ޔަގީން ތިބޭފުޅުން ފުރަތަމަވެސް ބައްލަވާނެ އެކަން. އެކަން ބެލުމުގެ މަސައްކަތް ކުރަމުން ދަނީ. ދެން އަޅުގަނޑު އިޙްސާން ކަންނޭނގެ އެންމެ ރަނގަޅު. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ނަވާޒް ފާހަގަކުރެއްވި ގޮތަށް މި އެންމެ ފުރަތަމަ މި އޭކޭ ސީރީޒްގެ މި ހަތިޔާރަކީ ޗައިނާގެ މޮޑެލް އިނގޭތޯ. މި ރީޖަންގެ ވަރަށް ގިނަ އަސްކަރިއްޔާތަކުގަ މީތި ފެނިގެންދާނެ. މިއާއެކު ދެން އިން އެއްޗަކީ ޖަރމަނީގެ މޮޑެލް. އެހެން ވަރަށް ގިނަ އަސްކަރިއްޔާތަކުގަ، މި ހާއްސަކޮށް ސްޕެޝަލް އޮޕްސްތަކުގަ ބޭނުން ކުރަމުންދާ ވައްތަރު ހަތިޔާރެއް. އެހެންނަމަވެސް ރާއްޖޭގެ އެއްވެސް ދިމާލަކުން އެއްވެސް އިރަކު ހަތިޔާރެއް ފެނިއްޖެ ކަމަށް ވެއްޖާމު އަޅުގަނޑުމެން ސިފައިންގެ ވަރަށް ތަފްސީލުކޮށް ބަލާނެ، އެ ޔަގީން ކުރާނެ އަޅުގަނޑުމެންގެ އެއްޗެއް ނޫންތޯ. އެ ތަހުގީގުތައް ކުރިއަށް މިހާރު ދަނީ އިނގޭތޯ. ހަސަން އިނގޭތޯ، މޯލްޑިވްސް އިންޑިޕެންޑެންޓްގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ، މި ފެނުނު ހަތިޔާރުތަކާ މި ރައީސަށް ދިން ހަމަލާޔާ އެއްވެސް ވަރަކަށް ގުޅުމެއް ވޭތޯ؟ ގުޅުމެއް ވާނަމަ ކޮން ގޮތަކަށްތޯ އެ ގުޅުން އޮތީ؟ ދެވަނަ ސުވާލަކީ، މި އަޅުގަނޑު ފަހަރު ސުވާލަކަށް ޖަވާބު ދެވޭތޯ ބަލާނަން އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެންނެވިހެން، މި ރައީސުލްޖުމްހޫރިއްޔާ ލޯންޗުކޮޅަށް މި ދިން ހަމަލާއާ ގުޅިގެން ކުރެވުނު ތަހުގީގުގެ އަލީގަ މި ހިސާބަށް އަޅުގަނޑުމެންނަށް އާދެވިފަ މި ހުރީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މިހާރުވެސް މި ދަނީ އެ ހާދިސާޔާ މިކަމާ ގުޅުން ހުރި ކަންތައްތަކަކީ ކޮބައިތޯ ބަލާ، އަދި އެ މައްސަލައިގެ ތަހުގީގު ކުރަމުން. އެހެންވީމަ މިވަގުތަށް އަޅުގަނޑުމެންނަށް ދަތި ދަންނަވާލަން ވަކި ގޮތަކަށް މިވެނި ގޮތަކަށޭ މިޔާ މި ދެން ހުރި ކަންތައްތަކާ ގުޅި ލާމެހިގެން ގޮސް ހުރީ. އަޅުގަނޑު ގަބޫލުކުރަނީ ތަހުގީގެއް ފުރިހަމަވެގެން ދާއިރު ކަމަށް އެ ކަމެއްގަ ހުރި އެންމެ ރަނގަޅު މައުލޫމާތެއް މީޑިއާ ހިއްސާ ކުރެވިގެން ދާނެ. ދެވަނަ ސުވާލު. މި ދެވަނަ ސުވާލަކީ، މި ހަތިޔާރުތަކާ އަދި ރައީސަށް ދިން ހަމަލާޔާ، ދީނީ ގޮތުން ހަރުކަށި ފިކުރުގެ ހިޔާލުގެ މީހުންނާ އެއްވެސް ވަރަކަށް ގުޅުމެއް ވޭތޯ؟ ދެން މިހާތަނަށް މި ބެލި ބެލުމުން ބޭރު ފަރާތެއްގެ ނުވަތަ އެހެން ގައުމެއްގެ މީހެއްގެ ގުޅުމެއް ވޭތޯ މިކަމުގަ؟ ނުވަތަ މިހާރު ހައްޔަރުކޮށްފަ ތިބި ހަތް މީހުންގެ ތެރޭގަ ދިވެއްސަކު ނޫން މީހެއް ހިމެނޭތޯ؟ މައްސަލައިގެ ބޭނުމަށްޓަކާ އަޅުގަނޑުމެން ތި ސުވާލުގެ ޖަވާބު މިވަގުތު ދެވޭކަށް ނެތް. އެހެން ނަމަވެސް ހަމަ ނިއުޅެމުން ދާ މިންވަރަކުން އަޅުގަނޑުމެންނަށް ދެވޭ ހިސާބަށް ދިޔާމަ ތި ސުވާލާ ގުޅުން ހުރި ޖަވާބުތައް އަޅުގަނޑު އަރުވަމުން ދާނަން. އާދެ، ސަނގު ޓީވީ ނަވީން. އަނެއް ފުރަތަމަ ސުވާލަކީ، މި ހަތިޔާރު ޓްރޭސް ކުރެވޭނެ އެއްވެސް ގޮތެއް އެބައޮތްތޯ؟ ހަތިޔާރުތަކަކީ އޭގެ ޒާތުގަ މި ދެންމެ މިތާވެސް ފާހަގަކުރެއްވި ގޮތަށް ޓްރެކިން ނަމްބަރސްތަކެއް ހުންނަ އެއްޗިހިތަކެއް. އެހެން ނަމަވެސް އެ ފެކްޓްރީން އުފައްދާ ކޮންމެ ޝިޕްމެންޓަކީ ކޮން ގައުމަކަށް ކޮން އިރަކު ދިޔަ އެއްޗިހި ކަމެއް ޓްރޭސް ކުރުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އެހެން ނަމަވެސް އިމްޕޮސިބަލް ކަމެއް ނޫން. އެކަމަށް މި ކުރުން މި ގާތްގަނޑަކަށް ހަމަ ވަރަށް ކްލޯސް ޓު އުނދަގޫ ކަމެއް އެ. އިނގޭތޯ؟ ވަރަށް އުނދަގޫ ކަމެއް. އެހެން ނަމަވެސް ޓްރޭސިން މެކޭނިޒަމްސްތައް ހުރޭ. ދެން އެއާއެކު މި ހަތިޔާރުތައް ކަނޑު އަޑީގަ ލޮނު ތެރޭގަ ހުންނަތާ އޯވަ، އަޅުމެން ލަފާކުރެވޭ ގޮތުގަ 72 ގަޑިއިރާ ކައިރި ކުރެވި މިހާރު ވަނީ. އެހެންވީމަ ގިނަ އެއްޗިތަކުގަ ތިބޭފުޅުންނަށް ފެންނާނެ މެކޭނިޒަމްސްތައް އޮޕަރޭޓް ނުކުރެވޭ ވަރަށް ވެސް ދަބަރު އެބަހުރި މި އެއްޗީގަ. ސީރިއަލް ނަމްބަރުތަކާ އެއްޗި ވެސް އަދި މިހެން ބަލާލާއިރަކު ނުވެ ފެނޭ އަޅުމެންނަކަށް. އާދެ، ދެވަނަ ސުވާލު. ހަތިޔާރު އެތެރެކުރި އެއްވެސް އަނެއް ގޮތަށް، ހަތިޔާރު އެތެރެ ކުރެވުނީ އެއްވެސް ބައެއްގެ މައްޗަށް ތުހުމަތު ކުރެވޭތޯ؟ އަޅުގަނޑު ކުރިން ހަމަ ތި ސުވާލަށް އަޅުގަނޑު އެހެން ޖަވާބު ދެވިއްޖެ ކަންނޭނގެ. ކޮންމެތިސް ތަހުގީގުގެ ތެރެއިން ތުހުމަތުތަކެއް ކުރެވިގެން ލިބުނު މައުލޫމާތެއްގެ އަލީގަ މިހާ ހިސާބަށް އަޅުގަނޑުމެން އާދެވި މިތިބީ. ދެން ހަމަ އަޅުގަނޑު ހަމަ އެދެން ހަމަ މީޑިއާ ހުރިހާ ބޭފުޅުން އަރިހުން ވެސް މި ތަހުގީގު ކުރެވެމުންދާ މައްސަލަޔަކަށް ވާތީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް އުނދަގޫވާނެ މިކަހަލަ ސީރިއަސް މައްސަލައެއްގަ ކޮންމެ ކޮންމެ މައުލޫމާތެއް ތިބޭފުޅުންނާ ހިއްސާކުރުން. ހަމަ ގައިމުވެސް އަޅުގަނޑަށްވެސް އިނގޭ ހަމަ ތިބޭފުޅުންވެސް ވަރަށް ބޮޑަށް ބޭނުންވާނެ މި ހަމަ ހުރިހާ މައުލޫމާތު ތިބޭފުޅުންނަށް ލިބޭނެ ގޮތަކަށް ކަންކަން ވެގެން ދިޔުން. އެހެން ނަމަވެސް ހަމަ އެއާއެކީގަ ތިބޭފުޅުންވެސް ގަބޫލު ކުރައްވަން ޖެހޭނެ މިކަހަލަ ބޮޑު މައްސަލައެއް، ސީރިއަސް މައްސަލައެއް ތަހުގީގު ކުރެވެމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރެވޭނެ ބައެއް ކަހަލަ މައުލޫމާތަކާ ނުކުރެވޭނެ މައުލޫމާތައް ހުންނާނެކަން. އޭގެ ތެރޭގަ މީ އަދި އަޅުގަނޑުމެން ތަހުގީގުގަ މި ހިސާބަށް އާދެވުނު އިރުގަ އަދި ކުރަން ހުރި ވަރަށް ގިނަ މަސައްކަތްތަކެއް އޭގެ ފަހަތަށް ވެސް ހުރުމާ އެކީގަ އޭގެ މިހާރު މި ލިބިފަހުރި މައުލޫމާތާ އަދި ފަހުން އަޅުގަނޑުމެން ތަހުގީގުތަކެއް ކުރިއަށް ގެންދާއިރު އަޅުގަނޑުމެންނަށް ގެއްލިދާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުރިކަމަށް އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވޭތީ. އަޅުގަނޑަށް ވަރަށް ރަނގަޅު، މި އަޅުގަނޑު އެދެން މި އެކަހަލަ، އެގޮތަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ނުދެވޭ ކަހަލަ ސުވާލުތައް ނުކުރެއްވުން. ދެން ތިބޭފުޅުންގެ އަތްމަތީ ކުރެއްވުން އޮންނާނެ އަޅުގަނޑުމެންނަށް ދެވޭނެ ޖަވާބަކީ އަޅުގަނޑުމެންނަކަށް މައުލޫމާތެއް ނުދެވޭނެ މި ވަގުތަކު. އިނގޭތޯ؟ އަދި ފަހު ސުވާލު އަނޑެ. ހަތިޔާރު އެތެރެކޮށްގެން ގެންގުޅުމުގަ ހޯމް މިނިސްޓްރީއާ ޑިފެންސް މިނިސްޓްރީގެ އިހުމާލު އެއްކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިއަދު މިރޭގެ މި ޕްރެސް ބްރީފިންއާ ތިކަމަކާ އެއްވެސް ގުޅުމެއް އޮތްކަމަކަށް. އަޅުގަނޑު ތިކަމަށް އަނެއް ޖަވާބު ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ އަޅުގަނޑު ފަހުން އެކަމަށް މި މައުލޫމާތު އަރުވާނަން. ވަރަށް ގިނަ ސުވާލުތައް އަނެއް އޮންނާނެ ކަމަށް އަޅުގަނޑު ލަފާކުރަން. އެހެން ނަމަވެސް މި ވަގުތު ތަންދޭ ގޮތުން އަޅުގަނޑު މި ވަގުތަށް މެދުކަނޑާލަން ގަސްތު މި ކުރަނީ. އަދި އިތުރު އެއް ސުވާލު. އާދެ، ލަތީފް. މި އަޅުގަނޑު އަނެއް ސުވާލު އަމާޒުކޮށްލާފަ ހަމްދޫން ރަޝީދަށް އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް ފުރަތަމަ ފެނިގެން މިދިޔަ ލޯންޗް ކޮޅުގަ އެއްޗެއް ގޮވިތަން. ދެންވެސް މިހާރު ފުޅާވެގެން މިދިޔަ ވަރުން ހަމަ އެންމެންވެސް ވަރަށް ބިރުގަންނަން ޖެހޭ ހިސާބަކަށް ކަންނޭނގެ މިހާރު މިދިޔަ. އަސްލު ރާއްޖޭގަ ހީވެސް ނުކުރާ ކަހަލަ ހިސާބަކަށް މިހާރު ގޮސް އޮތް މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި އިތުރަށް ފުޅާވެގެން ހިނގާދާނެކަން ނޫނީ ކިހިނެއްތޯއޭ މީގެ ފުޅާމިން އެއްވެސް ވަރަކަށް ލަފައެއް ކުރެވިފަ އެބައޮތްތޯއޭ؟ އެއީ ދެއްވެން އޮތް ވަރެއްގެ މައުލޫމާތެއް ކަމަށް ވަންޏާ މީގެ ބިރުވެރިކަން އަޅުގަނޑުމެންނަށް އޮތް ވަރެއް ނޫނީ މި އިތުރަށް ފުޅާވެދާނެ ކަމަށް މިހާރު ތިބޭފުޅުން ލަފާ ކުރައްވާ އެއްވެސް މިންވަރެއް އޮތްކަމަށް ވަންޏާ ވިދާޅުވެދެއްވެން އޮތްޖެއްޔާ ވިދާޅުވެދެއްވިޔާ ވަރަށް ރަނގަޅު. އަޅުގަނޑު މި ތި ވިދާޅުވީ ރާއްޖެ މިކަމުގެ ބިރުވެރިކަމުގެ މިންވަރު މި ހާމަކޮށްލަންތޯ ބޭނުންވެގެން އެއީތޯ؟ އަޅުގަނޑު މި ދެންނެވީ މިހާރު ފުރަތަމަ ލޯންޗްކޮޅުގަ އެއްޗެއް ގޮވި ހިސާބުންނޭ މި ފެށުނީ. އެހެން މިއަދު މިއޮތީ ބޮޑު ހަނގުރާމަޔަކަށް ބޭނުންކުރާ ސާމާނު ފެނިފަ. އެހެންވެއްޖެ މި އިތުރަށް މި އޮޕަރޭޝަން ނޫނީ މި އަނެއް ފުޅާވެގެން ދިއުމުގެ ފުރުސަތު ކިހާވަރަކުން އޮތްކަމަށް މިހާރު ވިދާޅުވެވެން އެބައޮތްތޯއޭ؟ އަޅުމެން ގަބޫލު ކުރަނީ އިރާދަ ކުރެއްވިޔާމު ކުރިއަށް އޮތް ތަނުގަ މިކަހަލަ ކަންތައްތައް ނުވާނެ ކަހަލަ ގޮތަކަށް އަޅުމެން މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރާނަމޭ. އިނގޭތޯ؟ ހަމަ އޭގެ އިތުރުން އިތުރަށް މިކަހަލަ ކަންތައްތައް ނުވާނެ ގޮތަކަށް އަޅުމެންގެ ތެރޭގަ ހުރި މަސައްކަތްތައް ވެސް އިތުރަށް ހަރުދަނާ ވެގެން ދާނެ. ދެން އަޅުގަނޑު ހަމަ މިއާ އެކު އެކީގަ ދަންނަވާލަން ބޭނުން، ރައްޔިތުންނާ ހަމަ ހިއްސާކޮށްލަން ބޭނުންވޭ، ރައްޔިތުން ކަންބޮޑުވެ ވަޑައި ނުގަންނަވާ ހަމަ ފުލުހުންނާ ސިފައިންނާ އެކުގަ އެ މަސައްކަތްތަކުގަ ވީހާވެސް މި ގާތްކަމާ އެކީގަ މަސައްކަތް ކުރަމުން ގެންދަވާށޭ. ފުލުހުންގެ ފަރާތުން އަދި އެމްއެންޑީއެފް ފަރާތުން ސަލާމަތީ ބާރުތަކުން ހަމަ ގައިމުވެސް ރައްޔިތުންނަށް ދޭން އޮތް ޔަގީންކަމަކީ އަޅުމެންގެ ފަރާތުން ވީހާވެސް ބޮޑަށް މަސައްކަތް ކުރާނީ ތިޔަ އެންމެހާ ރައްޔިތުންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ހޯދައިދިނުމޭ. މިކަހަލަ ކަމެއްގަ މިކަހަލަ މައްސަލައެއް ބަލަމުން ދާއިރުގަ މިގޮތަށް އަދި އެއްޗެއް ފެނުމަކީ އޭގެ ޒާތުގަ ރައްޔިތުން އެހާ ކަންބޮޑުވާން ޖެހޭނެ ކަމެއް ކަމަކަށް އަޅުމެން ގަބޫލެއް ނުކުރަމޭ. އަޅުމެން އިރާދަކުރެއްވިޔާ ރައްޔިތުންގެ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަން ދެމެހެއްޓުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތްތައް ކުރަމުން ގެންދާނެ. އަދި އެއް ސުވާލެއް އިނގޭތޯ؟ އަދި އެއް ސުވާލެއް. އެންމެ ސުވާލެއް. އާދެ. މިކޮޅު ނުދޭ އޮތީ އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު ކުރިން ހަމަ ދެންނެވިހެން، އެ ރަށުގަ ފުރަތަމަ މި ފަސްގަނޑު އަޑީގަ ވަޅުލާފަ ހުރި ކަމަށް މައުލޫމާތު ލިބުނީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ގޮސް ޗެކްކުރި ކުރުމުގަ އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު މި ލިބުނީ ކަނޑު އަޑީގަ އެއްޗެހި ފައްތާފަ ހުރި ކަމަށް އޭގެ ފަހުން. އޭގެ ފަހުން. އިހުސާން ވިދާޅުވެއްޖެ މި 72 ގަޑިއިރު ވެދާނެ ކަމަށް ކަނޑުއަޑިއަށް މި އެއްޗިހި ފައްތާފަ ވާތާ. އަޅުމެންނަށް މައުލޫމާތު ދީފާ ގޮތަށް ތިބޭފުޅުން އެ ރަށް ފާސްކުރަމުން ދާތާ ހަތަރު ދުވަސް ވެއްޖެ. އެހެންވީމަ ތިބޭފުޅުން ބަލާ ފާސްކުރަމުން ދަނިކޮށްތޯ ތި އެއްޗެހި މި ފައްތާލާފަ ވަނީ؟ 72 ގަޑިއިރަކީ ތިން ދުވަސް. ބޭފުޅުން ފާސްކުރާތާ ހަތަރު ދުވަސް ވެއްޖެ. ދެން އެ ރަށާ މެދު މި ހަތިޔާރު ފެނުނު ރަށާ މެދު ތިބޭފުޅުން އެއްވެސް މި ބަލަދުވެރި ފަރާތާ މެދު އެއްވެސް ފިޔަވަޅެއް އަޅާނަތޯ؟ އާދެ، އަޅުގަނޑު މި ފުރަތަމަ ސުވާލެއް ޖަވާބެއް އަރުވާނަން. އަޅުގަނޑުމެންނަށް މި އެއްޗިހިތައް ފެނިފަ ވަނީ އިއްޔެގެ ހެނދުނުގެ ވަގުތެއްގަ އިނގޭތޯ. އިއްޔެގެ ހެނދުނަށް އެއީ އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެން އެ ރަށަށް އެރުމުން ފެށިގެން ގާތްގަނޑަކަށް ހަމަ 72 ގަޑިއިރު ޕްލަސް ވަރަށް ވަގުތުކޮޅު ކުޑަ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ރަށަށް އެރުމުގެ ކުޑަ ވަގުތުކޮޅެއް ނުވަތަ އެއްދުވަސް ކުރިން މި އެއްދުވަސް ތެރޭގަ މި ހަތިޔާރުތައް ޑަމްޕް ކޮށްލާފަ މިވަނީ. އާދެ، ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިހާރު ހިބަޅިދޫ މި ވަނީ ކޯޓު އަމުރެއްގެ ދަށުން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވިފަ. އެއީ އެއްމަސް ދުވަހުގެ މުއްދަތަށް މި ކޯޓުން އަމުރު ދެއްވާފައި އޮތީ. އެހެންވީމަ އެ މުއްދަތުގެ ތެރޭގަ ފުލުހުން އެ ރަށުގެ އަދިވެސް އިތުރަށް ބަލާ ފާސްކުރަމުން ގެންދާނެ. އަދި އިތުރަށް ލިބޭ މައުލޫމާތެއް ވެސް އެފަރާތްތަކާ ހިއްސާ ކުރަމުން ދާނެ. އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު ޖާދުލޯ ވީ މީޑިއާއިން. އިނގޭތޯ؟ މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ކާނަލް ނާޒިމްގެ ހަތިޔާރު ފެނުނު. ފެނުނު ހިސާބުން ފެށިގެން މިވަރުގެ އޮޕަރޭޝަނެއް ހިންގި ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނުނު. އެހެންނަމަވެސް ލޯންޗުގަ ގޮވުމާ ހިސާބުން މި މަސައްކަތް ފެށިއްޖެ. އޭރުގަ ނުފެށެނީތޯ، އޭރުގަ އެއްވެސް އެކަހަލަ މަސައްކަތެއް ކުރެވިފަ ނެތީތޯއޭ؟ އެއީ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު. ފުރަތަމަ ސުވާލު ޖަވާބު ދޭން. އާދެ، މި ހިނގާފައި ދެ ކޭހަކާ ވަކި ގޮތަކަށް ވަކި ކަމެއް ގުޅުވާލަން މަސައްކަތް ކުރުމަކީ އަޅުގަނޑު ހީވަނީ އެންމެ ރަނގަޅު ގޮތެއް ނޫންކަންނޭނގެ. މައްސަލަ އަންނަ ގޮތް، މައްސަލަ ތަހުގީގު ކުރެވެމުންދާ މިންވަރަކުން ފުލުހުންނަށާ މި ސިފައިންނަށް މައުލޫމާތު ލިބެމުންދާ މިންވަރަކުން އަދި އިންޓެލިޖެންސްގެ މައުލޫމާތު ވެސް ލިބެމުންދާ މިންވަރަކުން މަސައްކަތްތަކެއް ކުރެވެމުން ދަނީ. އެހެންވީމަ، ކުރިން ހިނގާފައި މައްސަލަޔަކާ މި މައްސަލަޔާ އެ ދޭތެރޭގަ މިހެންވީ، މިހެންވީ، އެހެން ބުނީމަ، އޭގަ އަޅުގަނޑުމެންނަށް ވެސް ޖަވާބުދާރީވާން ތަންކޮޅެއް ދަތިވާނެ. އެއީ އެކި މައްސަލަތަކުގަ އެކި ތަހުގީގުތައް ހިނގާނެ އެކި ގޮތަށް. އަދި މައުލޫމާތުތައް ލިބެމުން އަންނާނީ އެ ގޮތަށް ކަމަށް ވާތީ. އެހެމަ އަޅުގަނޑު އެދެނީ އަޅުގަނޑުގެ މި ޕްރެސް ބްރީފިންއަކީ ސީދާ މި ކަމާ ގުޅިގެން ބާއްވާ ޕްރެސް ބްރީފިންއެއް ކަމަށް ވާތީވެ، މި ކަމާ ގުޅުން ހުރި ސުވާލުތައް ކުރެއްވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެންދެއްވި ކަމަށްޓަކާ. އަޅުގަނޑުމެން މެދުކަނޑާލަން.